ดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักษา มัคคี เครือข่ายวิทยุชุมชนภาคเหนือ ท่านกำลังรับฟังสถานีวิทยุชุมชนเพื่อการเผยแผ่พระพุทธศาสนาในเครือข่ายสถานีวิทยุคลื่นสีขาว สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน ท่านกำลังรับฟังสถานีวิทยุพระพุทธศาสนา คณะสงฆ์อำเภอฝาง วิทยุธรรมะเพื่อพระพุทธศาสนาและชุมชน ท่านกำลังรับฟังสถานีวิทยุพระพุทธศาสนาคณะสงฆ์อำเภอฝาง ต่อจากนี้ไปขอเชิญท่านรับฟังรายการธรรมะประทีปส่องทาง ดำเนินรายการโดยหลวงพ่อพระครูสุจิตานุรักษ์ หลวงพ่อเจ้าคณะอำเภอฝาง านอำไพ เลิศล้ำวิไลชวนให้ใฝ่หา ทุ่งเขาเนาไพร หากใครได้มา ม่วนใจนักหนาได้มาแอ่วเมืองฝาง ชุ่มเย็นฉ่ำล้ำเที่ยวถ้ำตับเตา แดนเก่าโบราณ เลียบเลาะลำธารเที่ยวดอยอ่างขาง เขื่อนน้ำแม่นาง เยี่ยมชาวบ้านยาง ป่าคาดอยลางกลางถ้ำผาผึ้งพนา ป่าสวยน้ำใส น้ำใจสะอาด เมืองฝางธรรมชาติเสกสรรปั้นมา หลากพื้นเผ่าพันธุ์ ร่วมกันพร้อมหน้า เสน่ห์นำพาให้มาเมืองฝางดอยดง ณ แดนแห่งนี้มีชื่อเมืองฝาง ท่ามกลางลมหนาว ทุ่งท้องทองกวาวชวนให้ลุ่มหลง หากแม้นใครเยือนสักครั้งก็คง ยากแท้ลืมลงเมืองฝางฝังใจ ป่าสวยน้ำใส น้ำใจสะอาด เมืองฝางธรรมชาติเสกสรรปั้นมา หลากพื้นเผ่าพันธุ์ ร่วมกันพร้อมหน้า เสน่ห์นำพาให้มาเมืองฝางดอยดง ณ แดนแห่งนี้มีชื่อเมืองฝาง ท่ามกลางลมหนาว ทุ่งท้องทองกวาวชวนให้ลุ่มหลง หากแม้นใครเยือนสักครั้งก็คง ยากแท้ลืมลงเมืองฝางฝังใจ เวียงฝางเมืองบุญ อุ่นไอถึงชัยปราการ น้ำกกแม่อายไหลผ่าน สองฝั่งสายธารอุดมสมบูรณ์ เมืองไม้งาม อารามเอื้องหลวงดอกคูณ ชูช่อรอแสงอรุณ เหมือนบุญหนุนนำให้มา แม่อายยามนี้ ไม่มีเสียงใครสะอื้น วยสด ผู้สาวงามชื่น ยามยิ้มละรื่น ชื่นในอุรา ช่างงามพร้อม ผุดผ่องผิวพรรณจันยา ช้างเผือกในท้องพันนา เพียงพบสบตาพาใจอาวรณ์ พระเจ้าพรหมสร้างสมเวียงชัยปราการ สืบลูกสืบหลาน เป็นตำนานเหมือนดังละคร เหนื่อยยากเพียงใด ทรงใส่ใจข้าราษฎร เชียงแสนแม่อายท่าตอน ทรงกวาดต้อนร่วมเป็นธานี ควรจงภูมิใจ เทิดไว้เหนือเกล้าเกศา พระคุณมากล้นพรรณนา สร้างเมืองมานับกว่าพันปี กอบกู้เวียงร้าง สร้างวัดวิหารเจดีย์ เรามีสุขทุกวันนี้ เพราะพระบารมีของพระเจ้าพรหม พระเจ้าพรหมสร้างสมเวียงชัยปราการ สืบลูกสืบหลาน เป็นตำนานเหมือนดังละคร เหนื่อยยากเพียงใด ทรงใส่ใจข้าราษฎร เชียงแสนแม่อายท่าตอน ทรงกวาดต้อนร่วมเป็นธานี ควรจงภูมิใจ เทิดไว้เหนือเกล้าเกศา พระคุณมากล้นพรรณนา สร้างเมืองมานับกว่าพันปี กอบกู้เวียงร้าง สร้างวัดวิหารเจดีย์ เรามีสุขทุกวันนี้ เพราะพระบารมีของพระเจ้าพรหม กำเนิดองค์บุญ องค์บุญแห่งล้านนาไทย ครูบาเจ้าศรีวิชัย ผู้มีจิตใจเปี่ยมล้นคุณธรรม สั่งสมบารมี ความดีงดงามเลิศล้ำ เพื่อหวังโมกขธรรม และปรารถนาพุทธภูมิมาขอ อหิงสาเป็นหลักธรรม น้อมนำมาปฏิบัติ มักน้อยสันโดษเด่นชัด ไม่เกลียดไม่โกรธและไม่โมโห เจริญรอยตามทางเดินหลักของพุทโธ นะโมพุทธายะ สิ้นชีพสรีระ ผู้คนกราบไหว้ องค์บุญ ฟู่เฟื่องแห่งเมืองล้านนา ยึดใจเรื่อยมา องค์ครูบาศรี องค์บุญ ฝูเฟื่องแห่งเมืองล้านนา ยึดใจ๋เรื่อยมา องค์ครูบาศรีวิชัย ผู้คนทั่วทิศ ทั่วแคว้นในดินแดนไทย ขอพรกราบไหว้ พึ่งใจ๋พึ่งบารมี อนุสาวรีย์แห่งนี้ครูบาสูงใหญ่ ให้คนบูชาน้อมไหว้ สำนักวิปัสสนา ณ โบสถ์สาวาแห่งนี้ วัดพระบาทอุดม ให้ท่านชื่นชมพึ่งบารมี เชิญชวนญาติโยมน้องพี่ ไหว้บารมีขององค์ครูบา วัดวาอาราม เป๋นแหล่งธรรมะเขตขาม ล้อมจิตใจ๋งดงาม ให้ผู้คนในสยาม อารามบุญหนุนอุ่นไอ วัดเป๋นตี้พึ่งตางใจ๋ ผู้คนเลื่อมใสใบบุญ เกื้อหนุนค้ำจุนศรัทธา พระธรรมนั้นเป๋นกำสอนศาสดา ชี้แนะบุญกรรมนำพา ให้เดินหน้าถูกทาง พระเป๋นองค์บุญ คอยชี้ตางเพิ่มพูน ให้เกิดคุณตางใจ๋ เป๋นร่มโพธิ์ร่มไทร แผ่ไปทั่วสารภาง วัดเป๋นตี้ยึดเหนี่ยวใจ๋ ให้คนใฝ่สร้างความดี ชี้แนะพระธรรมส่องทาง สังคมไม่มีแตกร้าวอับลาง มีรักผูกพันสรรสร้าง ไม่อ้างว้างเดียวดาย ไปวัดทำบุญสุนทาน สดใสชื่นบาน ร่มเย็นร่มใจ๋ให้เราผ่อนคลาย มีคุณธรรมน้อมนำจิตคนมากมาย สังคมสดใสเลี้ยวไปแห่งใดรอยยิ้มมากมี ในสังคมไทยมีพระนำใจ๋ มีมิตรไมตรี มีธรรมะช่วยนำชี้ ทำดีแล้วมีคุณค่า พ้นภัยไร้ทุกข์สุขใจ๋จริงนา มีน้ำใจ๋ดีทั่วลา ใต้แผ่นฟ้าเมืองไทย ไปวัดทำบุญสุนทาน สดใสชื่นบาน ร่มเย็นร่มใจ๋ให้เราผ่อนคลาย มีคุณธรรมน้อมนำจิตคนมากมาย สังคมสดใสเลี้ยวไปแห่งใดรอยยิ้มมากมี ในสังคมไทยมีพระนำใจ๋ มีมิตรไมตรี มีธรรมะช่วยนำชี้ ทำดี แล้วมีคุณค่า พ้นภัยไร้ทุกข์สุขใจจริงนา มีน้ำใจดีทั่วหล้า ใต้แผ่นฟ้าเมืองไทย เลิศฟ้านภาลัย ก้องไปทั่วเขตสยาม น้ำสามผิวงดงาม ยามได้มายนยิน มเหสีแห่งเมืองฝาง น้ำผิวสวยทั่วถิ่น ร่ำลือทั่วท้องธานิน โสภินยิ่งกว่านางใด สามกาลเวลา สีผิวนางเปลี่ยนแปลไป ในทุกช่วงยาม เลิศล้ำอำไพ เพลินพิศไฉไลงดงาม หนึ่งในสยาม พระนางสามผิวยิ่งใหญ่ ช่วงเช้าเงางามผิวขาวนวลชวนทักษา พอถึงตอนสายมา ช่วงเที่ยงผิวนางเหลืองผ่อง ติดตราตรึงใจแม้นใครได้มอง งามเหมือนดั่งรูปทอง มองแล้วสุขอุรา ค่ำลงเปลี่ยนแปลง ผิวแดงระเรื่องามตา พาให้ชวนชม องค์พระเจ้าฝาง แม่นางสามผิวคู่สม ผู้คนนิยม สมบารมี ศรีล้านนา กษัตริย์กรุงอังวะ ได้แล้วอยากยลชม สุโธธรรมราชาฤทัยตรม ระดมยกทัพชิงนาง แม่นางสามผิว และองค์พระเจ้าฝาง รันทดใจหมดทาง พลางรักเกียรติศักดิ์ศรี จึงพากันโดด โดดน้ำพลีชีพชีวี แห่งนี้คือสุสาน บ่อน้ำสาวา จารึกมาตำนาน สืบลูกสืบหลาน ไปชั่วกาลนานเอ่ย กษัตริย์กรุงอังวะ ได้แล้วอยากยลชม สุโธธรรมราชาฤทัยตรม ระดมยกทัพชิงนาง แม่นางสามผิว และองค์พระเจ้าฝาง รันทดใจหมดทาง ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกหยาดเป็นชาติทะเล นี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรมและความผาสุกทางใจ จงได้มาบังเกิดมีกับท่านสาธุชนคนดี พุทธบริษัทผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ตุ๊ลุงขอยกมือไหว้กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน คุณงามความดีตี้ได้ทำมาในอดีต และก๋ำลังจะทำในเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ผู้หื้อกำเนิด คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ทั้งญาติสายโลหิตติดต่อ และญาติธรรมทั้งหลาย ตลอดเถิงข้าราชก๋านบ้านเมือง พระสงฆ์องค์ข้าเจ้า และป้อหนาน ป้อน้อย ป้ออุ๊ย แม่อุ๊ย ปี้ป้าน้าอาทุกท่าน ขอหื้อมีความสุขก๋าย สุขใจ๋ ทั่วทุกคนทุกท่าน นานแสนนานแด่เทอญ ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ จะได้เจิญจวนมวลท่านพุทธบริษัทตังหลาย ยกมือไหว้พระพุทธ พระธรรม พระสงฆ์ เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับสิ่งแวดล้อม ว่าพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ต ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกาละนีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวะนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ มาแถมแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้ว มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในสุด มาเถิงครัวไฟ มาเถิงพวงมาลัยขับรถ มาเถิงกู้ตี้กู้ตาง ตี้ป้อออกแม่ออกได้เปิดวิทยุฮับฟังเมื่อเจ๊าวันนี้ ตั้งแต่ 6 โมงเถิง 7 โมง เวลานี้ พระสงฆ์พระเจ้าตังหลาย ได้ออกเตสนาธรรมใคว่บ้านใคว่เมือง เสียงตี้ฟังอยู่ในขณะนี้ สถานีวิทยุของพระพุทธศาสนา วัดฝายหิน โดยก๋านนำของพระเดชพระคุณท่านเจ้าคุณพระเทพวรสิทธาจารย์ รองเจ้าคณะแผนกเผยแพร่ ต้านได้ทำงานต๋ามหน้าตี้ของต้าน สมัยเมื่อบ่ได้ตั้งวิทยุก็นิมนต์พระสงฆ์พระเจ้ากระจายไปต๋ามสถานีวิทยุต่างๆ โดยเจ้าเวลาของเปิ้น เวลานี้บ่ได้เจ้าเวลาแล้ว เพียงแต่ขอเจิญจวนมวลท่านสาธุชนตังหลาย ปากั๋นป่าวป่าวเติ๋นเติ๋น จ้วยกั๋นฟังวิทยุ FM ของสถานีวิทยุพระพุทธศาสนา ต้านจะมีความฮู้ความเข้าใจ๋ในเรื่องต่างๆ เกี่ยวกับพระพุทธศาสนามากมาย มีครูบาอาจ๋ารย์ผู้มีความฮู้ ตั้งเป๋นด็อกเตอร์ ตลอดเถิงประโยค 6 ประโยค 7 เอาออกอากาศสถานีนี้ โดยตี้ แต่ละองค์นี้บ่มีผลประโยชน์อะหยังกับตั๋วสักอย่าง บ่กึ๊ดเป๋นเวลา บ่เอาเงิน บ่เอาทอง เหมือนกับสถานีตี้เปิ้นตั้งเปื้อผลประโยชน์ ต้องเจ้าสถานีเจ้าเวลาเปิ้น สถานีออกอากาศโดยตี้บ่เสียเงิน เปิ้นก็บ่หื้อเฮา เฮาก็บ่หื้อเปิ้น ออกด้วยใจ๋ แล้วก็ของพระพุทธศาสนาก็ออกด้วยใจ๋ บ่ต้องเสียเงินหื้อใผ บ่ต้องจ้างใผ และบ่ต้องเสียเงินหื้อสถานีวิทยุ เป๋นก๋านเผยความลับความลี้ในตางพุทธศาสนาตี้ป้อออกแม่ออกบ่ฮู้ ได้มีความรู้ในพระพุทธศาสนายิ่งๆ ขึ้น ดังจะหันว่าเวลาเฮาถามเรื่องพระพุทธเจ้าก็ดี เรื่องธรรมก็ดี เรื่องสาวกของพระพุทธเจ้าก็ดี บ่นึกบ่ฝันว่าจะมีคนตอบได้ ก็มีคนตอบได้ เพราะฉะนั้น แววแห่งความเจริญรุ่งเรืองในธรรม เจริญในพระศาสนา เกิดขึ้นเวลานี้โดยเฉพาะอย่างยิ่งคือจังหวัดเจียงใหม่ มีพระสงฆ์พระเจ้าเช่น พระอาจารย์ด็อกเตอร์พระมหาไสว แล้วก็ท่านพระครูวัดวังสิงห์คำกา วัดหนองตองกา วัดเจ็ดรินนิกา วัดอินทขิลนิกา วัดโลกโมลีนี้เป๋นต้น แต่ละท่านมีความฮู้มากมาย เป๋นบัณฑิต เป๋นนักปราชญ์ ตี้จะหื้อความฮู้แก่ท่านสาธุชนตังหลาย ตุ๊ลุงขอเมตต๋ากับป้อออกแม่ออกเต๊อะ พยายามฟังไปอยู่เรื่อยๆ มีอุบาสกอุบาสิกาหลายคน บ่ต่ำกว่า 100 คน ตี้มีความฮู้ นอกจากตี้ได้บวชได้เฮียนแล้ว เกิดความศรัทธา เกิดความเลื่อมใสในพระพุทธศาสนามากขึ้น เปื้อเฮาจะได้เอาไปใจ๊เป๋นชีวิตประจ๋ำวัน เมื่อตะวานี้ตุ๊ลุงได้นำมาเสนอว่า ทกูล บุคคลผู้ตี้บ่ควรไปในสถานตี้ต่างๆ บ่ควรไป บ่ควรเอื้อเฟื้อเผื่อแผ่ เพราะเป๋นคนใจ๋ดำ เป๋นคนบ่เข้าหมู่เข้าพวก อันนั้นมันมีอยู่เก้าอย่างด้วยกั๋น ตะวานี้นำไปเสนอว่า บุคคลผู้ต้อนรับด้วยความไม่เต็มใจ๋ เฮาฮู้ ไปแถวแล้วมันตึงจะฮู้คนเดียวมัน ต้อนรับด้วยความบ่เต็มอกเต็มใจ๋ ไปเตื้อเดียวก็ปอละ และสำหรับคนตี้ต้อนรับด้วยความบ่เต็มอกบ่เต็มใจ๋นั้น เปิ้นฮ้องว่าบ่มีจิตวิทยา บ่หื้อยังบ่ปอ อู้สัตย์อู้ขว้างตวยแถม หรือหื้อน้อยกว่าตี้ต๋นมี บ่สมกับตี้จะหื้อ อันนี้เปิ้นฮ้องว่าต้อนรับด้วยความไม่เต็มใจ สอง ข้อตี้สองเน่อวันนี้นะ ไหว้ด้วยความบ่เต็มใจ๋ อันเนี้ยเตื้อเฮายกมือไหว้ บ่ไหว้เฮาสักกำก็มี ไหว้ด้วยความบ่เต็มใจ๋ก็มี คือหมายความว่า คนปอๆ กั๋นนี่นะ เออ ถ้าอายุสูงกว่าเฮา ผ่อแล้วเป๋นคนเจ้นป้อเจ้นแม่เฮา เปิ้นก็บ่ไหว้เฮานี่บ่เป๋นหยัง อันคนเต้าใดเต้ากั๋นนี่ มือก็มีตึงสองเบื้อง ยกมือเหียคนเดียว เออ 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 เดี๋ยว ต่อไปปะตี้ไหนก็บ่ต้องไหว้แถมซ้ำ คนเจื้อนี้ แล้วคนเจื้อนี้ก็ขอหื้อสำนึกตั๋วเหีย พระพุทธภาษิตว่า วัตติปฏิวัตตัง วัตติ ปฏิวัตตัง แปลว่า ผู้รับไหว้ย่อมไหว้ตอบ อันนี้บ่ได้ปฏิบัติต๋ามหลักนี้สักกำ เปิ้นไหว้แต๊ๆ ทำบ่สนใจ๋เหีย อันเนี้ยไหว้ด้วยความบ่เต๋มอกเต๋มใจ๋ เฮาตึงฮู้โล ไหว้จั่งใดบ่เต๋มอกเต๋มใจ๋ ยกมือเหียก็สวะเหีย ด้วยความบ่เต๋มใจ๋ ลูกญิงไปแอ่วหาป้อผัว แม่ผัว เฮาไหว้เปิ้น มันไหว้บ่ฮับบ่ดีเนี่ย ไปแอ่วหาแม่ผัวก็อย่างเดียวกั๋น ไหว้ด้วยบ่เต๋มอกเต๋มใจ๋ อันเนี้ยเปิ้นว่าเป๋นตระกูลตี้บ่ควรเข้าไปแถมซ้ำ หันกิริยามารยาทแล้วพึงฮู้ ลูกจายลูกเขยไปแอ่วหาป้อเมียแม่เมีย เฮายกมือไหว้เต๋มตี้ เปิ้นไหว้แบบรำคาญตอบเฮา อันนี้ก็เปิ้นว่าบ่ถ้าไปซ้ำสองซ้ำสามแล้ว เพราะเปิ้นบ่เต๋มใจ๋ เปิ้นบ่ปอใจ๋เฮา ทำหน้าตี้ของเฮาเหีย แต่อี้มันก็จะสบายอกสบายใจ๋ เอาหื้ออะหยังก็ได้ฮับความด้วยบ่เต๋มอกเต๋มใจ๋ ตุ๊ลุงเกยหื้อแล้ว แล้วเฮาบ่สบายใจ๋เฮา บุคคลเช่นเนี้ย อย่าไปไปแถมเป๋นซ้ำสอง ซ้ำสอง ซ้ำสาม อันนี้นำมาเสนอหื้อปี้น้องตังหลายไว้ เพราะมันอยู่ในหลักธรรม ในตางพระพุทธศาสนา อันนี้เป๋นข้อสอง ไหว้ด้วยความไม่เต็มใจ ข้อตี้สามว่า ให้อาสนะด้วยความไม่เต็มใจ ให้อาสนะด้วยความไม่เต็มใจ คือหมายความว่า แตนตี้จะเจิญเฮาขึ้นเฮือน จะเจิญเฮาเข้าไปห้องฮับแขก เออ อันนี้มันมีข้อแม้เน่อ ถ้าว่าเปิ้นจะไปอยู่หั้นแล้ว จะขึ้นรถอยู่หั้นแล้ว อันนี้ไปแถมอย่าง บ่ควรถือเปิ้น เพราะเปิ้นจะไปอยู่หั้นแล้ว เล่นอยู่ต๋ามกะล่างก๋างควงหั้นแล้ว ผ่อแล้วบ่เต็มใจ๋ อันนี้หื้อเปิ้นฮ้องกั๋นว่า ให้อาสนะด้วยความไม่เต็มใจ ให้ตี้นั่ง อาสนะนี่แปลว่าตี้นั่ง ตี้อยู่ ของนี้ก็บ่แน่เฮา มันเกี่ยวกับนิสัยของแต่ละท้องถิ่น แต่ละหมู่บ้าน แต่ละตี้ละตาง มีรายนึ่ง ตุ๊ลุงได้ยินเปิ้นอู้ว่า ละอ่อนเมืองแป้ มาเฮียนมหาวิทยาลัยเจียงใหม่ ละอ่อนแม่ญิง แล้วก็มาคุ้นเกยกับละอ่อนป้อจาย จะว่าเป๋นแฟนก็บ่ใจ้ เป๋นเปื้อนก็บ่ใจ้ เป๋นตังสองอย่างเนี้ย ตึงเปื้อนตึงแฟน พอมหาวิทยาลัยปิด เปื้อสอบเสร็จแล้ว สอบเทอมเสร็จแล้ว ก็นัดหื้อละอ่อนบ้านเฮา ละอ่อนป้อจาย ไปแอ่วหาตี้เมืองแป้ ละอ่อนป้อจายก็ไปต๋ามตี้เปิ้นนัดไว้ โทรศัพท์ไปหากั๋น นัดตี้หั้นตี้นี่ ก็เลยบอกหื้อ ไอ้น้อยบ้านเฮานี่ก็ไปแต๊ ไปปะใส่คนเฒ่า นั่งจักตอกอยู่ ปื๊นกะล่างหั้น เออ ไอ้น้อยก็ไปยกมือไหว้ คนเฒ่าป้อจายเปิ้นก็ว่า เออ บ่าน้อง มึงลุกตี้ไหนมา บ่าน้องก็ว่า ลุกเจียงใหม่มาครับ เฮียนหนังสือตวยกั๋น น้องนิภา ว่าอั้น ลูกของป้อลุงเนี่ย นิภาอยู่ก่อ ป้อลุงก็เต็มใจ๋นะ ก็ฮ้องลูกสาวเปิ้นมาว่า อี่น้องนิภา ใผฮู้มาหามึง ใผ เข้าใจ๋มาเร็วๆ เอาปืนมาตวยจิม เหีย ไอ้น้องนี่ก็ว่า โอ้ คนเฒ่านี่บ่ได้ความเหียละก้า จ๋ำลูกสาวเอาปืนมาตวย กั๋วต๋ายลูก ปืนนี่อะมันบ่เข้าใผออกใผ ป้อน้องก็จะหนีละ กั๋วปืน โอ้ ลุงครับ ผมจะกลับก่อนแล้ว โอ้ ฟั่งไปหยังแน่ ก่ำลังบอกคืออี่น้องเอาปืนมา จะยิงไก่ต้มสู่ป้อน้องอยู่ เออ เป๋นว่าอย่างอั้นไปเหียก็มี เป๋นว่าจะเอาปืนมายิงไก่ต้มสู่อยู่ อันนี้เป๋นวัฒนธรรมของเปิ้น แต่ของเฮานี่เฮาตึงฮู้ แตนตี้จะเจิญเข้าไปตี้นั่งตี้อาสนะตี้ต้อนฮับแขก ว่าเจิญหื้ออยู่ต๋ามนอก ต๋ามนอกหั้นนะ ยืนอู้ไปอู้มา อันนี้เฮาก็ฮู้ตันที ว่าอย่าไป ไปแถมซ้ำ เปิ้นบ่ยินดีต้อนฮับเฮา ไปเต๊อะ ต๋ามวัดต๋ามวาต่างๆ ก็เช่นเดียวกั๋น ก็เปิ้นบ่เจิญจวนขึ้นไปบนก่อนกา ไปนั่งโต๊ะนั่งตั่งก่อนกา บ่ฮับไปแถมซ้ำ ถ้าเปิ้นฟั่งเปิ้นฮีบจะไปตี้อื่นนี่ก็บ่ว่า อันนี้เป๋นข้อตี้สาม ให้อาสนะด้วยความไม่เต็มใจ ตุ๊ลุงจะลืมเน่อ จะลืมเน่อ ลักษณะตระกูลตี้บ่ควรเข้าไปมีเก้าอย่าง นึ่ง ต้อนฮับด้วยความบ่เต็มใจ๋ สอง ไหว้ด้วยความบ่เต็มใจ๋ สาม ให้อาสนะด้วยความบ่เต็มใจ๋ แล้วก็ข้อตี้สี่ อันนี้สำคัญเน่อ ซ่อนของตี้มีอยู่ กำว่าของตี้มีอยู่นั้น จะเป๋นของมีก้ากา จะของเป๋นเปิ้นจะเอากิ๋นกา เปิ้นเอาใจ๊กา เก็บซ่อนเหีย กั๋วเฮาหัน แล้วบ่เต็มใจ๋ตี้จะต้อนฮับเฮา ลักษณะนี้ต้องมี ฮู้ใผฮู้มันเอา อันนี้ตุ๊ลุงนำมาเสนอ หื้อปี้น้องวงศาคณาญาติตังหลายฟัง บุคคลเช่นนี้เป๋นบุคคลตี้หันแก่ได้ หันแก่ตั๋ว หันแก่เอา เฮาจะไปผูกสัมพันธไมตรีแต๊ บ่าถ้าไปผูกเต้าใด แผ่นดินไม่ไร้เท่าใบพุทรา คนมีปะเลอะปะเต๋อ ตี้เฮาจะไปเคารพไปนับถือไปกราบไหว้ ไปสักการะปู๋จา อันนี้เป๋นต้น เฮาฮู้แล้วอย่าไปรบกวนเปิ้น เปิ้นบ่ชอบ ซ่อนของตี้มีอยู่ บ่หื้อเฮาฮู้เฮาหัน กั๋วเฮาขอ กั๋วเฮายืม กั๋วเฮาสะปะสะเปื้อนนี่แหละ บ่ไว้ใจ๋เฮา เมื่อบ่ไว้ใจ๋เฮาแล้วเฮาบ่ควรจะไป ทั้งนี้ทั้งนั้นเพื่ออะหยังตุ๊ลุงถึงนำมาเสนอ เพื่อหื้อเฮาฮักษามารยาทของเฮาไว้ จะไปซ้ำสองซ้ำสาม ไปครั้งเดียว ถ้ามีเป๋นอย่างอี้แล้ว ก็ควรจะหลีกเลี่ยง ควรจะบ่คบหาสมาคม ควรบ่เข้าไป เปิ้นจะได้ฮู้คนเดียว ว่าเมื่อเปิ้นฮู้แล้ว เฮาก็ฮู้ตวย อย่าไปซ้ำๆ ซากๆ ตวยเปิ้น เปิ้นบ่ปอใจ๋เป๋นสองเตื้อสามเตื้อ ถ้าเฮาบ่มีความจ๋ำเป๋นอันใด ถ้าเฮามีความจ๋ำเป๋น ก็จื้อว่าเฮาตึงพลาดหวัง ตึงบ่ได้เต็มอกเต็มใจ๋ เฮาจะคบหาสมาคมเปิ้น เปิ้นก็ตึงบ่เอื้อเฟื้อเผื่อแผ่แก่เฮา คนมีปะเลอะปะเต๋อตี้เฮาจะคบหาสมาคม ไปคบหาสมาคมเจื๊อนี้ ผลประโยชน์ตี้เฮาจะได้ มันจะบ่มี บ่แผ่บุญแผ่กุศลหยังหื้อเฮา บ่อวดบ่อ้างหยังหื้อเฮา คนตี้เปิ้นจะหื้อเฮานั้น มันตึงกู้ลี้กู้จอ หื้อเฮาฮู้ตั๋วของเฮา ฮักษาความเป๋นคนของเฮา ฮักษาความเป๋นยศถาบรรดาศักดิ์แก่เฮาไว้นักๆ คนจาอี้นั้น ตุ๊ลุงจะทบทวนเน่อ ต้อนฮับด้วยความบ่เต๋มใจ๋ ไหว้ด้วยความบ่เต๋มใจ๋ หื้อตี้พักตี้อยู่ด้วยความบ่เต๋มใจ๋ ซ่อนของตี้มีอยู่ อันนี้ตุ๊ลุงเกยแล้ว ต้อนฮับก็ดี หื้ออาสนะก็ดี เกยไปตวยลูกศิษย์ไปปักษ์ใต้ เอารถไปกั๋น ไปนั่ง ไปขอตี้นอน ขอพักนี่สักคืนเต๊อะ โอ้ ถามแต๊ถามว่า ถามสะป๊ะสะปื้น ถามว่าอยู่จังหวัดไหน อำเภอไหน เฮาก็หื้อเปิ้นจดไป ถามแผวนิกายปู้น นิกายในประเทศไทยเนี่ยมีอยู่สองอย่าง มหานิกายกับธรรมยุต มหานิกายนี้จุดศูนย์ก๋างอยู่ตี้วัดพระสิงห์ ธรรมยุตนี้อยู่ตี้วัดเจดีย์หลวงวรวิหาร ตุ๊เจ้าตี้นุ่งผ้าสีกลักสีดำ ผู้ปฏิบัติอยู่ในแพะในป่าปู้น จะมาประสานงานตี้วัดเจดีย์หลวง เปิ้นถามว่าต้านบวชในศาสนาไหน อี้ว่า ถามแผวปู๊น เฮาลุกขวางลุกไก๋จะไปขอตี้นอน จ๋นค่ำเข้าค่ำเข้า จะหื้อนอนก็บ่หื้อนอนก็บ่ฮู้ จ๋นลูกศิษย์ตี้ไปตวยถามว่า เจ้าอาวาสท่านว่าอย่างไร เฮาก็ตอบว่า บ่ฮู้นะ เปิ้นยังบ่บอกหื้อเตื้อ หื้อนอนก็บ่หื้อนอน บ่ฮู้ ตุ๊ลุงจ๋ำใบ้จ๋ำง่าว โอ้ เป๋นว่า ไปหื้อนอนกุฏิแถมหลังนึ่ง ตุ๊เจ้านั้นก็เป๋นตุ๊เจ้าบวชใหม่ กั๋นหาได้สัก 20 วันเนี่ย เป๋นทหารมาขอลาบวชกับเปิ้น หื้อไปนอนตวย แล้วก็ต๋อนกลับมาโดนแถมแล้ว ตี้อำเภอท้ายเหมือง โอ้ แบบบ่ปอใจ๋นะ แบบบ่ปอใจ๋นะ ไหว้ก็ใค่ไหว้ก็ไหว้ บ่ใค่ไหว้ก็บ่ไหว้ หื้ออาสนะตี้บ่เหมาะสมตวย ตุ๊ลุงตึงจ๋ำตะฮอดบ่าเดี่ยว เถิงไปได้ตุ๊ลุงก็ตึงบ่ไปแต๊ๆ เพราะว่าน้ำจิตน้ำใจ๋เปิ้น บ่ใจ้เล่าเปิ้นนะ เอามาอู้หื้อฟัง ก๋านอู้ก๋านจ๋า เฮาถามกำเป๋นภาษา ถ้าภาษาไทยก๋าง เปิ้นก็อู้เฮา อู้พ่องบ่อู้พ่อง กำเดียว แม่ญิงแม่ออก เปิ้นเป๋นคนใต้อยู่กรุงเทพฯ แล้วไปจะทำบุญวันสารทของเปิ้นก้า ก๋างวาสา โอ้ เปิ้นอู้เป๋นภาษาปักษ์ใต้ พะลึมพะลือ พะลึมพะลือใส่กั๋น เหมือนกับตกมรกตึงดิบแต๊ๆ นะ ไปอยู่ตี้หั้น ออกวัดมาต๋อนเจ๊าสะกำ รถไปปิ๊กคว่ำ บ่ฮู้จะไปตี้ไหน ปิ๊กไปตี้เก่า โอ้ กำนั้นเอาเหียแล้ว เหมือนกับเฮาต๋ายแล้ว เอาซากศพไปหื้อเปิ้น ใค่อู้ก็อู้ บ่ใค่อู้ก็บ่อู้ โอ้ นักแก่เน่อ ไปหาหมอ หน้าต๋านี่เปิกปากปะตกปะเสี้ยง ไปหาหมอ อู้บ่ม่วนแถมเมาะ โอ้ ถ้าบ่จ๋ำเป๋น บ่ใจ้ว่าอั้นว่าอี้เน่อ เป๋นชาวพุทธของเฮานี่นะ ตุ๊เจ้าก็จ้าง จาวบ้านก็จ้าง บ่ถ้าไปอะ ไปแล้วมันจะบ่ได้อย่างเงี้ยนี่ นึ่ง ต้อนฮับด้วยความบ่เต๋มใจ๋ สอง ไหว้ด้วยความบ่เต๋มใจ๋ สาม หื้อตี้พักบ่ผ่อนบ่เต๋มใจ๋ และข้อตี้สี่ อันนี้บ่ตันฮู้เน่อ ซ่อนของตี้มีอยู่ โอ้ หนาวแต๊หนาวว่า อยู่ฮิมทะเล สั่นหย่งหย่งหย่ง เฮาก็มารยาทดีใบ้ดีบอด ผ้าห่มเต๋มตู้ แตนตี้จะเปิดเอาของเปิ้นมาห่ม หันแล้วนะ เออ บ่กล้า เปิ้นก็บ่มาหาเฮา เฮาใค่ถามเปิ้นขอผ้าห่มสักผืน เปิ้นก็บ่มา เฮาก็บ่กล้าเอาออก เพราะป้อแม่ครูบาอาจ๋ารย์ของเฮาสอนหื้อมีความเกรงใจ๋ เพราะมีสุภาษิตบทนึ่งกล่าวไว้ว่า ความเกรงใจเป็นนิสัยของคนดี เฮาใค่เป๋นคนดี เฮาก็เลยผ้าจีวรผืนเดียวห่มเต๊าแจ้ง สั่นหย่งหย่งหย่ง อยู่ใก้ทะเล ใก้จะแจ้งมา มันลมทะเลมันโกรกมา เออ ป้อออกแม่ออก ลุกเน่อ ใผยังบ่ลุก ลุกเหียเน่อ ฮัลโหล ครับ เออ ครับ ถามปัญหาครับ เจ้าชายสิทธัตถะออกบวชแล้วแสวงหาโมกขธรรมอยู่กี่ปีครับ โอ้ บ่ได้ยินถี่ เฮ้ย ว่าแหมกำเหรอ ครับ เจ้าชายสิทธัตถะออกบวชแล้วแสวงหาโมกขธรรมอยู่กี่ปีครับ ขอผู้ฟังได้ช่วยตอบครับ เออ เจริญพร เจ้าชายสิทธัตถะออกบวชได้กี่ปี๋จึงสำเร็จเป๋นพระอนุตตรสัมมาสัมโพธิญาณ ฮัลโหล เออ เออ ไหว้สาตุ๊ลุง เออ แต่ว่าตุ๊ลุงเล่าเถิงนะ โอ้ ดีอกดีใจ๋ เรื่องหยังฮะ เตียนว่าหันน่ะ ไหว้หยัง หน้าไหว้หลังหลอก เออ โอ้ ดีแต๊ๆ เนี่ย ผม ดีบ่ ฟังนะครับ เออ นะครับ เป๋นคนตี้นิสัยบ่ค่อยดีเนาะ โอ้ เนาะ บ่ค่อยคบนะครับ มันได้ข้อมูลตี้บ่ถูกต้องนะ ครับ ครับ ป้อแม่บ่ได้สอน ครับ ครับ เออ คนเจ้านี้นะ ครับ เออ ครับ ผมเข้าใจ๋ดี แต่ว่า เออ เข้าใจ๋ดีเนาะ เออ ฟังกั๋นหมดนะครับ ขออนุโมทนาตวย ครับ เออ ตี้ตุ๊ลุงอู้แต่ว่านี่ โอ้ มันถูกอกถูกใจ๋ ถูกอก แต๊ๆ ถูกใจ๋แหละ ครับ เออ แล้วมีแหมอย่างนะครับเน่อ เออ แจ่มแจ้งเนาะ ตุ๊ลุงแหมกำนะครับ ผมตุ๊ลุงเล่าแหมกำ ฮะ เออ เป๋นคนตี้ปากหวานก้นส้มนี่นะ เออ ปากหวานก้นส้มนะ ครับ เออ มันเป๋นคนอย่างใดครับ ปากหวานก้นส้มนี่มัน ครับ ต่อหน้าต่อต๋าปากม่วนนะครับ มีบ้านเฮานี่คน อันต๋ายไปละ ต๋ายไปละ เออ มันเอาหลานมันมาเลี้ยง ครับ กันบ่มีใผนี่มันด่าหลานมันนะ ครับ โอ้ กำปากกำตกกำแตนน่ะ ตอนเปิ้นมาบ้านนี่ โอ้ ฮ้องหลานมันนะ ครับ เอาหน่อยหน่อยเฮ้ย มานี่ก่อนแม่ เอ้ย บ่านั้นเอาบ่ากอกสับตะง่อนมัน อย่าวอกนี่ ดีเมื่อเปิ้นมีนี่ อันเนี้ยปากหวานก้นส้ม นั่นเหรอครับ เออ โอ้ ม่วนแต๊ ใจ๋บ่ดี ใจ๋บ่ดีเนาะ เออ ครับ ขออย่าวอกเนี่ย ดีเปิ้นมีนี่วะ เออ ไหว้สาตุ๊ลุงนะครับ โอ้ เจริญพรเน่อ ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า เออ ตอบปัญหา ตอบปัญหา ตอบปัญหาตะกี้กะ เจ้า เออ ตอบว่าเจื้อใด ฮะ เจ้าชายสิทธัตถะ เปิ้นออกบวชได้ 6 ปี๋ เออ 6 ปี๋ เจ้า เถิงตรัสรู้ ตรัสรู้เป๋นพระอนุตตรสัมมาสัมโพธิญาณเนาะ ถูกต้องก่อเจ้า เออ ถูกต้องก่ะ แสวงหาโมกขธรรมได้ 6 ปี๋ เจ้า เออ ยินดีเน่อ ฮะ เจ้า น้องถามปัญหาต่อ เนาะ เจ้า ถามว่าเจื้อใด ใบไม้สามใบฮ้องว่าหยังอ้อ ใบไม้ ใผตอบก็ได้ ฮะ ลุงตอบก็ได้ ใบไม้สามใบ เจ้า ฮ้องว่าอะหยัง เจ้า เออ ลุงจะตอบก็ได้ เออ คนอื่นตอบเนาะ เจ้า เออ เจ้า เอา มันฮ้องว่าหยังก็ได้นะ ใบไม้สามใบนี่นะ เจ้า กั๋วตอบบ่ถูก กั๋วเสียท่าเว้ย หื้อคนอื่นตอบเนาะ เจ้า เจ้า เอ้า ใผตอบได้ตอบเน่อ คุณพิสมัยถามว่าใบไม้สามใบ ตอบว่าอะหยังอ้อ ฮัลโหล โอ้ อย่างก้อยแต๊ก้อยว่า บ่ได้ยินเน่อ ตุ๊อุ๊ยเจ้า เออ ได้ยินแล้วเนาะ เจ้า น้องป๊อปแหละ เจ้า น้องป๊อปตอบว่าใด ใบไม้สามใบ พระพุทธ พระธรรม พระสงฆ์ แม่นก่อเจ้า ก็ว่านะ ตุ๊ลุงใค่ตอบแต่กั๋วบ่ถูก กั๋วเสียท่า แต่ว่าก็เสียท่ากำละ อันตุ๊ลุงว่าผ้าผ่อนเม็ดละไม่กี่สตางค์ ทำไมน้องนางขี้เหนียวจังเลยเนาะ เปิ้นถามว่าใผร้อง ตุ๊ลุงก็ว่าสุรพล เพราะว่าบ่ใจ้ นี่ว่า ใผอ่ะ ตุ๊ลุงนะก่ะ โดยเสียท่าไป โดนท่านมหาแสวง ท่านมหาไสวแซวเลย แต่คืนเนี่ย ว่าตุ๊ลุงเสียท่าคุณ ตุ๊ลุงดักฟังอยู่นะ สอง ทีแรกเขาจะค้นตุ๊ลุงไปอู้ตวยเนาะ สองมหานี่นะ เจ้า ตุ๊ลุงได้ยิน เขาว่าบอกเอาเปิ้นมา อินดูเปิ้น เปิ้นป่วย โอ้ ใจ๋ดีเมาๆ บ่นานเปิ้นจะฮ้องลุกอู้ตวย เออ พระครูอาทรกับพระครูปริยัติ ก็เดี๋ยวจะถามปี้พิสมัยเนาะ เจ้า เดี๋ยวน้องขอถามคำ ฮะ เออ นั่นกะ ถามว่าเจื้อใด ขอถามว่า สุกแล้วบ่หอม งอมแล้วบ่หล่น หล่นก็บ่เน่า อยู่ 3 ปี๋ก็บ่เน่าเจ้า สุกไม่หอม งอมไม่หล่น หล่นแล้วไม่เน่า 3 ปี๋ เกยผ่านหูเน่อ ข้อนี้นะ สุกไม่หอม งอมไม่หล่น หล่นไม่เน่า 3 ปี๋ ก็ไม่เน่า เออ เอาหื้อคนอื่นตอบเนาะ เจ้า กำเดียวตุ๊อุ๊ยจะถามคนอื่นเนาะ เจ้า ใบไม้สามใบว่าใดก็เกี้ย พระพุทธ พระธรรม พระสงฆ์ เออ เจ้า สุกไม่หอม งอมไม่หล่น เออ ใผตอบ น้อง ใผตอบได้ตอบมาเน่อ ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ถูกก่อ เป๋นดอนตันอยู่ ดอนตันถูกก่อ สามใบแน่ ยังบ่ถูกเตื้อเจ้า แนวว่านะ อาจ๋ารย์ด็อกเตอร์ก็ตอบบ่ถูกเตื้อ เออ เออ เอ้า ตอบปัญหาน้องป๊อปก่อน เออ มันเป๋นข้าวโพดข้าวสาลีอะเจ้าตุ๊ลุง สุกไม่หอม เจ้า งอมไม่หล่น เจ้า หล่น 3 ปี๋อยู่ได้ ตึงบ่หล่น เออ เอ้า มันตึงบ่ เออ เนาะ อยู่ได้เนาะ อยู่ได้ เออ มีใบไม้สามใบนี่ยังบ่เฉลยเตื้อเนาะ เจ้า ยังบ่เน่าเตื้อ เจ้า คนดียังมีแถมอยู่ คนเก่งยังมีอยู่ เออ เจ้า แผ่นดินไม่ไร้เท่าใบพุทรา อยุธยายังไม่สิ้นคนดี เนาะ เออ ถูกต้อง เอา ถูกก็หาน้องป๊อป สุกไม่หอม งอมไม่หล่นนี่ ฮัลโหล ครับ ไหว้สาครับ เออ ถามปัญหาครับ โอ้ ถามปัญหาแล้ว ใผเป๋นคนถวายข้าวบิณฑบาตแก่พระองค์ในคราวจะตรัสรู้ครับ แล้วใผถวายหญ้าคาแก่พระองค์ครับ เออ หญ้าคานี่ตอบไปแล้ว ช่วยตอบครับ เออ ใผถวายข้าวหื้อแก่พุทธเจ้ามื้อแรกหลังตรัสรู้ ใผหาตอบได้ตอบมาเน่อ โอ้ ปัญหาหนักหน่วงเน่อ ใผตอบได้ตอบมาเน่อ ฮัลโหล โอ้ คนดีนักเว้ย เจ้า ไหว้สาเจ้า เออ เอ๊ะ นางสุชาดาหรือเปล่า เออ นางสุชาดา แล้วใผถวายหญ้าคา โสธิยพราหมณ์ เออ ถูกต้อง เจ้า เออ เจริญพร เจ้า โอ้ เป๋นพิสมัยแต๊เมาะ คนเก่านั้นแล้ว เก่งอยู่ตลอดเวลา พิสมัย วิไลศักดิ์ บ้านดอนตัน เปิ้นบอกว่าบ้านดอนตันเนี่ย เยียะหยังสามัคคีกั๋นเน่อ ฮัลโหล ครับ โทรมาจากลำปางครับ โอ้ ลำปาง ต๋อยปัญหา ต๋อยแหละ เออ โอ้ ตี้สุกบ่หอมนั่นนะ เออ ผมว่าเข้าบ่าเป้านะ หน่วยบ่าเป้านะ น่าจะแม่นนะ งอมบ่หล่น สุกไม่หอม งอมไม่หล่น เออ นั่นแหละ มันงอมเนาะ ครับ 3 ปี๋อยู่ได้อยู่เนาะ 3 เดือนก่ะ ปี๋ 3 ปี๋ อ๋อ 3 ปี๋อยู่ได้อยู่ นมัสการครับ เออ ครับ บ้านหยังแน่ ลำปาง บ้านมานั่นแหละ อ๋อ บ้านมา เจ้าเก่า เจ้าเก่า เออ ฟังตึงวันเน่อ โอ้ อันใด ครับ มีคนฟังหลายก่อฮะ เออ กั๋นยังบ่ฮู้นั่นนะ บ่ฮู้เนาะ แนะนำผมเหมือนกั๋น ฮะ แนะนำเจ้า เออ ได้ดีละ แนะนำละ ดีละ ครับ นมัสการครับ เออ เจริญพร ครับผม อยู่ดีมีสุขเน่อ อายุมั่นยืนยาว หิมาก้าขึ้น มีโชคมีลาภ ฮัลโหล ครับ ไหว้สาครับ เออ ปัญหาตะกี้ใบไม้สามใบนะครับ เออ สามใบกับใบตองอะ ตองสาม ฮะ คือใบตองคือตองสามครับ ใบไม้สามใบอะ เป๋นตองสามนะครับ มันบ่ใจ้ธรรมะธรรมโมโลด ตองสาม เออ ถ้าจะถูกเนาะ เจริญพรเน่อ ปางม่วง เวียนอยู่ต๋ามเนี้ยเฮ้ย ตะกี้ลำปาง บ้านมา มาเหนือ มาใต้ ฮัลโหล ถูกต้องเจ้า ตุ๊ลุง ตองสามน่ะ เจ้า ถูกต้อง เออ เปิ้นเก่ง ฮะ ครับ เปิ้นเก่งเจ้า เปิ้นเก่งกะ เจ้า ปางม่วงเนาะ เจ้า อันนี้เป๋นกำถามของตำรวจภาค 5 เปิ้นฝากมาตะวา เออ เปิ้นฝากมาถาม เออ ก็เลยถามหื้อเปิ้น ตองสาม เจ้า 999222 นี่ เจ้า เออ เออ เจริญพร โอ้ เจริญพร ครับ สวัสดีครับตุ๊ลุงครับ จาก ครับ จังหวัดน่านครับ โอ้ จังหวัดน่านมาแถมแล้ว ครับผม โอ้ เปิดวิทยุกู้วันครับตุ๊ลุง เออ ออกวิทยุตี้จังหวัดน่านเน่อ อ๋อ ตี้ ออกแน่ วิทยุล้านนาตะวันออกครับ ล้านนาตะวันออก ครับผม เป๋นนั้นอินเทอร์เน็ตแหละ เป๋นวิทยุ วิทยุ FM นะครับ FM ครับ 91.25 ครับ อ๋อ 91.25 ครับ ถ่ายเอาจาก ถ่ายจากวิทยุพระพุทธศาสนาตางอินเทอร์เน็ตครับ อ๋อ ตาง ในเว็บไซต์ TM77 ครับ ตางอินเทอร์เน็ตเนาะ ครับผม โอ้ แผ่กระจายไปเน่อ ครับ เป๋นตุ๊เจ้าแหละ เป๋นคนบ้านครับ เป๋นคนบ้าน โอ้ ใจ๋บุญแต๊ ใจ๋บุญว่าเนาะ ม่วนดีครับตุ๊ เออ คนชอบฟังน่ะ คนตางน่านได้ยินก็ฟังแหละ ครับ เปิ้นวันก่อนผมเปิดวิทยุขวาย เปิ้นโทรมาบอก เนี่ยบ่เปิด ว่าจะฟังตุ๊ลุงทองเนี่ย เออ ก็อันเปิ้นทวงถามขนาด เปิ้นทวงหาละขนาดแหละ ครับ แล้วก็อัน ส่วนมากตี้ฟังนี่เปิ้นบ่ฮู้จักเบอร์โทรตี้จะโทรไปอันตายปัญหานะครับ เออ เพราะว่าตุ๊ลุงบ่ได้บอกเนาะ เออ บ่ได้บอก บ่ได้บอก กันเนาะ เออ อันนะครับ 053 เนาะ 121 121 058 058 นะครับ 121222 อันนี้ อ๋อ เป๋นในห้องนอน อันนั้นเบอร์ส่วนตั๋ว เออ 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 เบอร์ส่วนตั๋ว ส่วนตั๋ว เออ ส่วนตั๋วนี่ไปถาม โอ้ ได้เนาะ เมืองน่าน ครับ ถ่ายกู้วันครับ ตุ๊ลุงถ่าย เออแหละ ครับ โอ้ เจ๊ากำแลงกำ ตอนมะค่ำสัก 3 ทุ่มเถิง 4 ทุ่มนี่จะเอาของตุ๊ลุงตี้เล่าเจี้ยมาเปิดครับ เออ ครับ ขอหื้อบุญฮักษาเน่อ ครับ ขอบคุณครับ อันตอบปัญหาน้องป๊อปตวยตุ๊ลุงครับ ครับ อะหยังก็ สุกไม่หอม งอมไม่หล่น ครับ พระจันทร์ครับ ฮะ พระจันทร์ครับ สุกไม่หอม งอมไม่หล่นนะ ครับ ครับ พระจันทร์เนาะ เออ สุกคาต้น อะหยังวะ ลืมไปละ เออ ถ้าอย่างแม่นนะเนาะ ครับ ครับ ไหว้สาครับ ครับ ครับ เปิดหื้อเปิ้นฟังตึงวันเน่อ ครับ กู้วันครับ ตุ๊ลุงครับ เออ ขอ ถ้าบ่เปิดเปิ้นตึงทวงมาครับ เออ ขอ ครับ ประกาศยินดีกับปี้น้อง ครับ เมืองน่านเนาะ ครับ ล้านนาตะวันออกเนาะ ครับ วิทยุล้านนาตะวันออก เออ วิทยุล้านนาตะวันออก ครับผม โอ้ ครับ ไหว้สานะครับ เออ ครับ ไหว้สา เจริญพร ดังไปแผวเมืองน่านปู้นเน่อ ฮัลโหล ฮัลโหล ไหว้สาเจ้า โอ้ เออ ป้อหนานแหละ เจ้า ป้อหนานจู โอ้ เต็มอกเต็มใจ๋กำ เออ พระเจ้านั่นนะ กำว่าจะได เปิ้นนั่นมีอคติน่ะเนาะ ว่าป้อเมียแม่เมีย ป้อผัวแม่ผัว ว่าพระเจ้าน่ะ แล้วตี้เฮาไปหั่น ไปกราบไปไหว้ไปสาเนี่ย บางคนก็ไปก็ ไปตวยเปิ้นบ่ได้เนาะ โอ้ เกินนำไปเนาะ หันคนบ่เป๋นคนเนาะ หันคนบ่เป๋นคน เออ แต๊นะ เฮายังเป๋นปุถุชนอยู่เนาะ เจ้า อันนี้แหละ เฮา ตอนตี้ตุ๊ลุงเอาออกไปเนี่ยละ โอ้ อันนี้นี่แผ่กระจายไปจ๋นทั่วโลกนี่ คนจะเข้าใจ๋กั๋นนะ เออ เนาะ อันเนี้ย แต่ ทีเนี้ย เนี่ย ก่อนตี้จะโทรมาหานี่ มีคนโทรมาถึงสี่คนก่อน โอ้ ป้อหนาน ขอช่วยสนับสนุนตุ๊ลุงนะครับเต๊อะ เออ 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 โอ้ อย่างมันดีแต๊ดีว่า เออ ก็บอก อ๋อ อันนี้ล่ะ มันก็เป๋นเพชรมาเหมินละ ตึงบอก เออ เออ แม่นเนาะ ขออนุญาตเน่อ เออ เป๋นเพชรแหละ อันนี้มันเพชรมาเหมิน เพชรล้านนา มันเป๋นเพชรล้านนาของเฮา เมินมาแล้วนะ โอ้ เพราะนั้นก็เลย เปิ้นก็เลยบอกว่า เออ บ่หันนั่นตี้ไหนจะมาอู้มาบอกมากล่าว เนี่ย อย่างนี้นะ ตั้งแต่เฮาไปนี่นะ เนาะ บาง ครูบางคนนะ เฮาหันไปนะ โอ้ ไปอย่างเป๋นอย่างกับตี้ กับตี้เกียรติ ไปไหว้พระสงฆ์องค์เจ้าก็ดี บางทีก็ป้อแม่เขานะไปไหว้ ตั้งแต่เปิ้นก็บ่ยอมฮับ กำนั้นก็บ่ต้องไปอย่างตุ๊ลุงว่านะ ไปหาเขาเตื้อสองเตื้อ แล้วก็มีประโยชน์ แล้วก็มีประโยชน์ มันจะไปอันมีอคติต่อกั๋นบ่ได้ แม่อคติเนาะ เจ้า เออ อันนี้แต๊ดีว่า อย่างป้อน้อยป้อหนานป้ออาจ๋ารย์ก็เหมือนกั๋นเนาะ เออ ตั้งแต่บ้านจองเปิ้น เปิ้นมีก๋านมีงาน บ่ไปผ่อไปปอย เวลาไปแล้วไปติว่านั่นนั่นนี่ เออ เออ มาอยู่หั้นละนะ โอ้ อันนี้ตุ๊ลุงก็บ่ชอบดู น่ะ น่ะ บ่ไปผ่อเปิ้นเนาะ เจ้า แล้วไปติอย่างเดียวเนาะ ไปติอย่างเดียว เออ อันปู่อาจ๋ารย์มันต้องไปก่อนละเหรอ เออ แม่นนะกะ ต้องไปผ่อ อาจ๋ารย์ต้องไปผ่อไปกอย บางคนก็ว่า กั๋วเขาว่าหื้อ ว่า โอ้ ไปกั๋วหยังกับปู่จ๋ารย์มีคนเดียวอะ ไปแนะนำเขาเต้าใดเขาก็ยินดีเต้าอั้นเนาะ เจ้า บ่แนะนำเปิ้นแล้วไปติเปิ้นเนี่ย เออ บ่ค่อยดี บ่ค่อยดี เออ เปิ้นจะทำบุญก็บ่มีจิตมีใจ๋ใค่ทำบุญนะเนาะ เจ้า เออ แต่บางครั้งมันยังว่าผมนะ เออ หมู่เดียวกั๋นเนี่ย โอ้ อาจ๋ารย์จูเหรอ อาจ๋ารย์จูมานะ เขายกมือไหว้ โอ้ ผมไปเนี่ยมันยังผ่อหน้ากระดึกกระดักบ่ได้นะ บอก โอ้ เปิ้นบ่ตันหันแน่เนาะ อาจ๋ารย์ มันปู่จ๋ารย์จะไปกึ๊ดอย่างอั้น เปิ้นบ่ตันหันเตื้อ บ่ตันหันเตื้อ เพราะพอดีผมมานี่ ผมก็ตักคนนั้นคนนี้ไป เปิ้นก็หัน เปิ้นก็ได้ยินเสียงนะ เปิ้นก็หันมา เปิ้นก็ไหว้ มันก็ไหว้เป๋นธรรมดาน่ะเนาะ เออ เฮาบ่ต้องไปกึ๊ดอะหยังอั้นนักอะเนาะ แล้วเปิ้นก็ว่า โอ้ เขาหมู่นี้นะ อี้นะ มันตึงเป๋นอย่างเนี้ย เออ เพียงแต่แต๊มาเปิ้นก็บอกว่า มันบ่ใจ้เยียะหยังป้อหรอก เวลาเถิงตุ๊เจ้ามาแล้วปุ้นมันจะมางานน่ะ ตุ๊เจ้าบ่มา มันตึงบ่เข้ามา แล้วมาเถิงถามเอาอันนั้น เอาอันนี้ เออ อะไรอันนั้นเนี่ย เออ หมู่ละอ่อนเขาบ่โมโห ละอ่อนเขาถามเต๊ะถามตี๋เอาว่ะ แต๊กะเนาะ ครับ มาเยียะบ่เยียะแล้วก็ไปว่าหื้อเปิ้น มันคือว่าคนตังเจ้าภาพนี่ปกติ เออ กระเบื้องห่างๆ แล้วละ เออ เออ กึ๊ดหยังบ่ใค่ตันละ เออ นั่นตี้เฮาไปเถิงเฮาจะไปบอกไปกล่าว ไปจัดแจงอันนั้นเอานั้นเอานั้น บ่มี เออ อันนั้นมาเน่อเนาะ ขันแก้วขันศีล อะหยัง น้ำต๋าก้าโทนหยังก็ว่าเอาไป เออ เอามา เฮาก็เป๋นคนไปหยิบไปก๋ำไปเจียมมาวาง วาง วางหื้อเขาบ่ได้ มันเป๋นหยัง เออ อันนี้บ่เอา แล้วก็ผมก็เลยไปบอกหื้อเปิ้นเนาะ หลายคน ฮะ มันเป๋นหน้าตี้ของข้าหรอก เป๋นหน้าตี้ของข้า หน้าตี้ของเขา เขาบ่เยียะก้า เออ ถือตั๋วเป๋นอาจ๋ารย์ใหญ่หั้นละกำนั้นน่ะ เออ จะบ่เยียะหยังละจ้ะ คางคกขึ้นวอ ครับ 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 เออ เออ พอได้ดีแล้วบ่ยอมลงละ บ่ยอมลงละ เป็ดแก่บ้านบ่ได้ก็เถาะ เออ นั่นน่ะ ยังได้บ่เตื้อ โอ้ มันแม่หลวงแถม ป๊าดตะตะตะ เน็ต โอ้ บางทีแก่บ้านจะเดีย เขาจังแม่หลวงว่าแถมบ่ จังเมียแก่นะ เมียแคว่น มันตึงมีเหรอ เออ มันตึงมีจ้านะ มันยังจะได้ล้ำเหลือ โอ้ เห็นน่ะ หนังควายปอง เออ หนังควายปองบ่ยอมยุบเนาะ หนังควายปอง ติดต่อหยังกับป้อแคว่น มาติดต่อแม่หลวงนี่ก็ได้โล แม่นเนาะ โอ้ ถ้าเปิ้นไปติดต่อป้อหลวงนะ เดือดร้อน ว่าอย่างนั้นอย่างนี้ อ๋อ แต่จริงมา โอ้ ตังในแต๊ เออ ใค่ได้ซองขาวตุ๊ เออ แม่น มันเป๋นอย่างอั้นไป เตื้อบ่ใจ้ซองขาว เตื้อเกษียณไปแล้วนะ เขาใค่ได้แถมกูอยู่ ใค่ได้แก่นะ ไปจังเมียมันแถมเมาะ เออ นั่นน่ะ มันน่ะ น่ะ เออ ผัวมันดีแต๊ มีจังเมียมันนะ เอ็น เอี้ย เลยผัวมันบ่ได้เป๋นแก่แถม โอ้ เออ เปิ้นบ่เลือกสักกำ เปิ้นจังเมียมัน เจ้า คนบ่ได้รับข้อมูลตี้ถูกต้องเป๋นอย่างเงี้ย เจ้า เจ้า เนาะ เจ้า โอ้ อันนี้เนี่ย อันนี้เนี่ยดีแต๊ๆ ดีเนี่ยหลาย สี่ห้ารายตี้โทรมา เขาเปิดหื้อเขาได้ฮู้นะ เจ้า หื้อเขาได้สำนึกนะ เจ้า งานของแกก็แก งานของแคว่นก็แคว่น แม่หลวงก็แม่หลวง ไปมีอะหยังแม่บ้านนะ เจ้า เนาะ เจ้า เป๋นเมียของแก เมียของแคว่น แต่งมาแอ๊ก โอ้ ป้อบ่ได้เฮา เจ้า เจ้า ก็มีคนถามมันท่านพระครูยัตยานุสารเหมือนกั๋น ว่าตุ๊ลุงทองนี่นะ เปิ้นเอาของดีๆ ตังนั้นนะมา ท่านพระครูท่านมหาถวายก็เลยว่า โอ้ อันนี้เนี่ยเปิ้นยอมรับกั๋นไปหมดแล้วประเดี๋ยวนี้ เพราะว่าตุ๊เจ้าต๋นเนี่ย เอาหยังมาเนี่ย เอาสิ่งตี้มันเป๋นสาระ เป๋นประโยชน์ เอามาหื้อศรัทธาประชาชน ประเดี๋ยวนี้คนเฒ่าคนแก่ ตลอดเถิงคนหนุ่มคนสาว เขาเข้าใจ๋ขึ้นมาจะนักเนาะ เปิ้นก็ว่า โอ้ ตี้เฮาเตสน์กั๋นมาเมื่อก่อนนี่นะ พุทโธ เอาอะไรทำไมมาเตสน์เนี่ย เพราะว่ามันบ่ใค่เข้าใจ๋ บ่เข้าใจ๋ มันสูงไป เหมือนนั้นต้องเป๋นเตสน์หื้อนักวิชาก๋านฟัง สูงบ่ไปยังด่าแถมนะ นั่นน่ะ นั่นน่ะ ด่าเผียงโง่เผียงเออเปิ้น โอ้ โอ้ นะ พวกไม่ปฏิบัติธรรมนี่ พวกนี้มันโง่เอี้ย มันตัดคะแนนไปหั้น เกือบ ก็ไปว่าเขาเปิ้นอย่าง ไปว่าเปิ้นโง่เปิ้นเง่า เปิ้นบ่ฮู้แต๊หรอก เปิ้นบ่ฮู้ เพราะเขาบ่ได้สอนเขานะ ตี้เขาบ่ฮู้ เปิ้นถามปัญหาก็ว่าเปิ้นโง่ อันตะวาก็มีโล มาถามตุ๊ลุงนะ เปิ้นใส่เข้าพระเจ้า ไปด่าเปิ้นว่าหื้อเปิ้น เอาไปเลี้ยงหนูจังไร ตุ๊ลุงว่า โอ้ อันบ่ถ้าเจื้ออี้ล้ำเหลือเนาะ เจ้า เฮาสบายใจ๋เฮาอะ เฮาเข้าของเฮาอะ มอกหัวมีมือเฮาก็ปอใจ๋แล้วลูก โอ้โห เถิงข้าวเถิงน้ำ มันดีอี้โล เปิ้นไปกิ๋นจะใดก็เฮาก็ฮู้อยู่เปิ้นบ่กิ๋น เป๋นตองเป๋นหยังน่ะเนาะ เจ้า เฮาเอาไว้ไหว้ไว้สาสักการะปู๋จา ลืมตั๋วเป๋นมหาแถมซ้ำอะ อ๋อ อามิสมีสองอย่างเอี้ยเนาะ น่ะ น่ะ บูชามีสองอย่างเอี้ย เจ้า เจ้า อามิสบูชาเนาะ เจ้า บูชาด้วยข้าวก้อนนึ่ง ครับ อามิสบูชา ปฏิปัตติบูชา มันมีสองอย่างเนี่ย เฮาเลือกเอากั๋นเนาะ ดีแต๊ปะหนานเฮ้ย เจ้า ก็นั่นน่ะ มันฟังกั๋น กำนี้เนี่ย ขอยกตั๋วอย่างเนี่ยหน่อยนึ่ง อย่างอี่น้องพิสมัยเนี่ย มันก็ยังบ่ใจ้ว่าเป๋นคนเฒ่าคนแก่น่ะ มันก็ยัง เปิ้นก็ยังเอาสิ่งตี้ดีๆ มา ระยะหลังนี่ซ้ำหายตี้ได้ เปิ้น คนอื่นว่าอย่างนั้นนะ ผมเปิงใจ๋มัน เนาะ พิสมัย ก็มันบ่ได้ถือสา สาแหนอย่างใด โอ้ มัน ใจ๋มันแข็ง อ๋อ อันเนี้ย ตอนเนี้ย คนเนี่ยน่าจะเอาเป๋นตั๋วอย่าง ใจ๋เป๋นแข็ง เอาเป๋นตั๋วอย่าง แล้วประเดี๋ยวนี้เปิ้นถาม เปิ้นหงปัญหา เปิ้นตอบปัญหา มาหา เปิ้นก็ โอ้ อ่อนน้อม เปิ้นบ่กึ๊ดเถิงหมู่นี้นะ บางคนนี่โทรมาหา ว่ามันเป๋นจะใด มันบ่ออก มันผิดใจ๋กั๋น ผมก็เลยอดบ่ได้ ก็เลยอธิบายฟัง โอ้ เจ้าไปเจ้ามา หาว่าเฮานี่เข้าข้างเขากั๋นหมด บ่ได้ บ่ได้ คนมันอย่างอั้นไอ้เจ้าค่ะ หาว่า ปะนั้นก็เข้าตวยเนาะ ก็บอกไปเข้าอย่าง อันนั้นเปิ้นเอาธรรมะมา บ่เข้าใจ๋ ตุ๊ลุงก็โดนเนาะ เจ้า ตุ๊เจ้าตี้ไหน ผ่านหมดอะ ตึงตุ๊ลุง ตึงด็อกเตอร์ ตึงมหาชัยยม หาว่ายังมันก็ตัดเสียง ยังมาเอานั่นเอานี่ออก ว่าไป เอาตั๋วเองว่าเนาะ แล้วเอาตั๋วเก่าตั๋วว่า โอ้ วันนั้นก็เลยอู้กั๋นกับต้านวิศวัตร บอกว่า โอ้ บ่เป๋นหยัง บ่ป้อเนี่ย เฮาเข้าใจ๋หมู่เฮาก็ปอละ คนตี้บ่เข้าใจ๋ก็บ่เป๋นหยัง วันหน้าเปิ้นจะเข้าใจ๋ เข้าใจ๋คนเดียว เปิ้นก็ยังดีน่ะ เปิ้นก็ยังออกเรื่องเนี่ย บ่ติฉินนินทาเขาละ แล้วไปเนี่ย อย่างเฮาอู้นะ อย่างเฮาอู้นะ เจ้า บัดไอ้บัดต๋าเสือเหม็น บ่จะต๋ายไปกิ๋น อันของหอมของดีกิ๋น หาว่าแสบลิ้น แสบลิ้น มันนิสัยใผนิสัยมัน ก็เดี๋ยวนี้อัน ไอ้หมู่ตี้เกยท่องเกยถามมา อย่างปี้อำพร ปี้โบ ปี้หยังพวกนี้หลายคน แม่อุ่นเฮียนเนาะ บ้านขี้เหล็กปู๊น บ้านนั้นสันทราย หลายผู้หลายคน เปิ้นก็กั๋ว กั๋วว่าแล้วเฮาผู้เอามาอย่างนั้นก็กั๋วเขาเข้าใจ๋ผิด ผ ผมก็บอกว่าบ่ใจ้เนาะ เอาฟังตุ๊ลุงว่าหั้นเต๊อะ เอาตุ๊ลุงว่าเต๊อะ ถ้าตุ๊ลุงบอกอย่างใดนั้นน่ะ เฮาแก้ได้ก่อปัญหา เฮามาปฏิบัติก่อ เอามาทำก่อ ถ้าเอามาทำมาแก้มาปฏิบัติแล้ว โอ้ บ่มีหยังละ มันตึงดีหมดละเนาะ เออ ปฏิบัติไปเต๊อะ อย่างตี้เฮาว่านะ เจ้า เจ้า จะไปเป๋นแก่นเป๋นแมนนำไป เตื้อป้อหลวงดีแต๊ เขาจังเมีย เออ เออ จังแม่หลวง กำนันดีแต๊ เขาจังแม่กำนันแถมเนาะ เออ ไปอวดหลวกเต๊อะผัว อันนี้ก็บ่ใจ้เฮาว่าหื้อใผเนาะ โอ้ บ่ได้ว่า เฮาหื้อสำนึกเหีย หื้อสำนึก เออ หน้าตี้ผัวจะได้เป๋นกำนัน แต่บ่ได้เป๋นสักกำ เจ้า เพราะเมียไปแอกกระแตกไปอย่างนั้นเหีย มาเดี๋ยวนี้ 4 ปี๋ 5 ปี๋เหียแต๊ ขอฝากไว้หน่อยเนาะ เจ้า บ่หื้อ เจ้า บ่หื้อบัวจ้ำน้ำขุ่น เจ้า นั่นน่ะ งูบ่หื้อเกียจ เกียจบ่หื้อ เออ งูบ่เกียจ เอาเตือนสติเขา เออ เตือนสติ เขาขาดสติไป เออ เจ้า เจ้า ไหว้สา เออ เจริญพรเน่อป้อหนานเน่อ บุญฮักษา เออ เออ ขอประกาศหื้อรถแดงทราบเน่อ ตี้ตุ๊ปี้เปิ้นมาหา กาว่าตุ๊ปี้หัว เปิ้นบอกจื้อหื้อ เปิ้นว่าเอากระเป๋าลืมไว้ตี้รถแดง แล้วเปิ้นเอามาส่งหื้อตี้วัดเจ็ดยอด เปิ้นขอขอบคุณเน่อ ขอบคุณเป๋นอย่างยิ่ง ให้คนดีไว้ในประเทศไทยแถมคนละวันนี้ ขอขอบคุณรถแดงเน่อ ตี้เอากระเป๋ามาส่งหื้อตุ๊ปี้เถิงวัดเจ็ดยอด เปิ้นฮับแล้ว เปิ้นขอขอบคุณมาตี้นี่โตย ยิ่งมากาขึ้นเน่ออ้ายเน่อ คือคนได้ขึ้นรถนักๆ อะโหล ขอนมัสการเจ้า เออ ตี้พี่สมัยตอบถูกแล้วเจ้า อันสามใบเนี่ย บ่ใจ้เจ้า อะหยังอะ ตี้เอ็น สุกไม่หอมอะ เจ้า เออ ข้าวโพดเจ้า ข้าวโพดสาลีกา เจ้า บ่ใจ้ว่าเดือนกา บ่ใจ้กา เป๋นพืชเจ้า เป๋นพืชแหละ สุกไม่หอม งอมไม่หล่น มีสองพยางค์ มีสอง ขอไข่นำหน้า ฮะ มันเป๋นสองพยางค์และขอไข่นำหน้าเจ้า เออ บ่าเดี่ยวนี้ว่าจะได้ถามทำไมกา บ่ถามนะเจ้า เอาบ่ถาม มีสองพยางค์ ขอไข่นำหน้า ข้าวโพด กิ๋นข้าวแล้วน้องป๊อปอะ กิ๋นแล้วเจ้า บ่เกยทำอาหารก็ทำอาหารสู่กั๋นกิ๋นเน่อ กูเตื้อไปซื้อกาด เจริญพรเน่อน้องป๊อป เจ้า เก่งตลอดเวลา วันนี้เป๋นวันครอบครัวตี้มีความสุข ซื้อป๋าซื้อผักมา มาเยียะกิ๋นตวยกั๋น กิ๋นอย่างมีความสุข จะไปหน้างอคอหักใส่กั๋นเน่อ หื้อมีความสุข ตุ๊ลุงจะปั่นปอนแล้วเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโข ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง